ও না, এগুলো নাই। প্রিয় ভিউয়ার্স, আসসালামু আলাইকুম। সবাইকে আমন্ত্রণ জানাচ্ছি সিলেটের ম্যাগাজিন টিভির এই ভিডিও দেখার জন্য। সাথে আছি আমি আমির হোসেন সাগর। আপনারা জানেন যে প্রতিদিনই আমরা সিলেট বিভাগ ঘুরে ঘুরে আপনাদেরকে গরুর বাজারের অবস্থা এবং পরিস্থিতি তুলে ধরছি। সেই ধারাবাহিকতায় আজকে বিশ্বনাথের বৈরাগী বাজার, আমরা আপনাদের সাথে আছি। আপনারা বিশ্বনাথের বৈরাগী বাজার আপনারা দেখুন এবং আজকে হয়তো ঈদের একদম কাছাকাছি, আর মাত্র আজকের দিন সহ 2 দিন বাকি আছে। এর ভিতরেই কোরবানি যারা দিবেন তারা গরু কিনতে হবে। আমরা এখানে দেখছি যে হাঁটার অবস্থা নেই, এত পরিমাণ মানুষ আছে এবং গরু আছে, বিশাল লম্বা এই রাস্তার উপরে গরু রয়েছে। এটা গরু লেছো নি? ভাই, জি, এটা লইছি আমরা। কত লইছো? এটা 55,000-এ লইছি। 55,000। কয় মন অইবো? 2 মনের উপরে অইবো। হ্যাঁ? 2 মনের উপরে অইবো। আচ্ছা, এটা ভালা অইলো। ভালা আছো? হ্যাঁ, ভালা আছি, কিতা রে? কিতা কও চাচা? ওই হিন্দু মুসলমান লাগাইয়া কও, কোরবানি দেওয়া নাইলে দেশ বাঁচতো না। কেনে, কারণ কিতা? কারণ সে কোরবানি দেন না তো বাদ দিলে। গরুর দামর অবস্থা খারাপ নি? আইজও খারাপ নি? দাম দর কিতা করে দি মারেন নি? 10,000, 20,000, 15,000 করে দি মারে। করে দি মারে। যাই হোক, বিশ্বনাথের বৈরাগী বাজার থেকে আপনারা দেখছেন, এটা কত দাম হয়? এটা দাম হয় 55। 55, অত বড় গরু নি? জি। 2.5 মন অইবো না নি? 2.5 মন অইবো। লওয়া কত আপনার? লওয়া তো আমার 60-এর উপরে। 60-এর উপরে লওয়া, আর তো খরচ গেছে। জি। দাম হয় 55। 12,000। আপনারা দেখছেন যে গরু এখনো কিন্তু সস্তা আছে এবং সস্তা দাম যারা কিনবেন তারা করছেন। ব্যবসা, কুরবানি দেওরা কিতা কম নি বুঝেন? কম ভাই, কম। কম। দাম দরে বুঝা যায় না নি? হ্যাঁ ভাই, দাম দরে বুঝা যায়। আপনে কিনতা পাররা না নি? কোনটা কিনতা কউক্কা? সুন্দর করে দাম করলে তো আপনে পাইবা। দাম করো। দাম করো, দাম করো পাইবা। ও, এটা গরু। ও, যেলা দাম করো, সুন্দর করে দাম করো, সুন্দর করে পাইবা। কত? ওটা কইয়া দাও। 65 লাখ গো। কত, 65? ওই আবার টিয়াটি দাম দেখছো নি, কত বড় গরু কইয়াছি 65। ওই, ওই। কউক্কা চাচা, কউক্কা এখন। ওই দেখছো চাচা। 50। আর একটু বাড়াউক্কা। গরু সুন্দর আছে। দাঁত কটা, দাঁত কটা? দাঁত দুইটা। দুইটা। বয়স কতদিন অইবো? বয়স দুইটা বুঝই না, 5, 6 বছর অইবো। 6 বছর। 6 বছর অইবো। 6 বছর অইবো। যাই হোক, আপনারা দেখছেন যে বাজারের অবস্থা এবং পরিস্থিতি এখনো কিন্তু, হ্যাঁ? সরকারে আমরা কোনটা দিতে হইব না, বাড়ি করবে, মাতনের অবস্থা নাই, মাতনে এবারে বেটা গুসায় মাররা, গুসায়। গুসা করি মাররা এনে করে তো। মাতনের অবস্থা নাই, একবারে মাতনের টাকা টুকা দিতে চান না। গরু চাচা, এটা আপনার নি? এটা কতখান ওজন? 5 মণ ওজন। দামও হইছে নি? দাম হয়ে 70,000। 5 মণ ওজনের গরু নি? 5 মণ ওজনের গরু। কত, 300 টাকা পড়ছে নি কেজি? ওই বাড়ি করে বেচা লাগবো। দাঁত কটা? দাঁত দুইটা। 70,000 দাম হয়নি? জি। তো বেচিলাও না কেনে? কিলা বেচবায়? বাড়ি করে বেচা বুঝাইতে পারতো। ফরতায় ফর। মনে দিলা কইলাম। মানে জেলা মন্ত্রণালয় দাম হয়। জেলা মনে কইলাম। যার মনে জেলা কইলাম চলে। চাই যে এমনি। কুরবানি কিতা বুঝেন? বেশি মাসে দিব নি? কিতা না, নগদ করতে মাসে দিত না। দিত না। মানে গরুর দামে বুঝা যায়। যাই হোক, আপনারা দেখরা যে গরু যারা বেচতা আইছইন, তারা খুব কষ্টত আছইন। ওবা, কত বিশাল, কত হইছে? দুইটা 90 নি? গরু তো দেখি বিকে। কম দামে মনে হয়। যাই হোক, গরু আছইন এবং মানুষও প্রচুর আছইন, তবে গরু বিকেরও, তবে দাম কম গরুর। কথা হলো কি বিষয়, যারা ব্যবসায়ী আছইন তারা দাবি কররা যে গরুর দাম উঠের না, এই যে অবস্থা, তারার বাড়িঘর ভিটা বাড়ি বেচা লাগবো নাকি দাম আছে? জি, জি, জি। আর লগে থাকউক্কা, আমরা বিশ্বনাথের বৈরাগী বাজার আছি, আমরা আপনারারে দেখাইরাম বৈরাগী বাজারর অবস্থা। আসলে কিতা বুঝছি না? বাদ দিলেই তো। ও, কিন্তু তাহলে আর বছর কামাইবো। তে তোমরা গরু কিতা করবায়? কিন্তু আর বছর এমনে বেচবো, আর বছর। এমনে বেচবায়? ও। তে না করিতাম নি তারা? ও, না করিতাম তারা, মাতিতে না। এই হোক। তারা গরুর দাম না থাকার কারণে তারার মাথায় কাম করের না। খুব সুন্দর একটা গরু। এটা কতখান ওজন অইবো? ওজন অইবো কতখান? কতখান অইবো? 4 মণ অইবো। 4 মণ অইবো মাংস। দাঁত কটা? দাঁত দুইটা। দুইটা। বয়স কতদিন তারপর? 3 বছর। 3 বছর অই গেছে। জি। দামও অইছে নি? জি, দাম অইছে। কত অইছে? আপনে কউক্কা, মানে, আমরা চাইতে তো খাই না, আমি নিতাম না রে বা, আমি দেখাইরাম, ভিডিও দেখাইরাম। কত দাম? 80, 80। একবারে 80 নি? 80 হাজার দাম ওর। দাম ওর? জি। আর বেচতা কত? 90 অইলে বেচিলিমু। 80 হাজার দাম ওর, 90 অইলে বেচিলিবা, না নি? দেখ, গরু সুন্দর আছে, নিজর খেতর নি? খেতর, খেতর, খেতর। নিজর খেতর? জি, জি, নিজর খেতর। নিজর খেতর গরু, খুবই সুন্দর গরু, দুই দাঁতো গরু নি? জি, দুইটা। দুইটা। কোন গাঁও বাড়ি? বাড়ি মামুর গাঁও, ও মামুর গাঁও। কান্দাত নি? জি। তে আর বেচতায় নায়, তে তো আর বেচতায় গেলাম, এই ডাকাই ডাকাই। ডাকাই ডাকাই। দাম না পাইলে সামনে বছর বেচবা 2.5 লাখে। হ্যাঁ। ঠিক আছে না নি? কিতার ভাইসাব, বাজারর অবস্থা কিতা? খুব ভালো। বালা কিলা কইয়া যাও তে? কিলা বালা? সস্তা নি বাজার? গরু বিকের নি, গরু বিকের নি? সস্তা বিকের নি? এ তো এবার কুরবানি অকল, কুরবানি এবার লাভ আছে। না বা, 200 মারিছে, 200 মারিছে। না, ডরাই গেছে, ডরাই গেছে, আর মারিও না, আর মারিও না। ডরাই গেছে, ডরাই, তারপর আর ইচ্ছা করে না। বিশাল। এ লম্বা লাইন, ইচ্ছা দেখা যায়। বাজার তো এখন বিশাল বড় বাজার। বিশাল বড় বাজার। বিশাল বড় বাজার। বিশাল বড় বাজার। হ্যাঁ? ই তো গেছে কি একবারে হউ মাথাত মনে হয়। ভালা আছইন নি? বাজার তো মনে হয় আটি আছে, সরাই তো নাই। আমি নি, আমার লাইভ আছে, আর ক্যামেরা উঠে লাভ আছে না। কষ্ট আর তুমি ক্যামেরা মারি। সস্তা না, গরুর দাম আছে। ও মামু, ও তোর যাই হোক, আপনারা দেখরা যে এটা বিরাট গরু উঠছে। জি, জি। কিন্তু গরুর বাজারর অবস্থা কিতা বা ভাইসাব? ও, চাচা মাততা পারইন না? তুমি মাতলায় বেটা কতবার? গরুর বাজারর অবস্থা কিতা কইলাও? ও, আমার কাছে হয়েছে। বাজারর অবস্থা ভালা। ভালা আছে নি? ভালা, ভালা। আচ্ছা, ভালা থাকলে অইলো। কুরবানি আলায় খুব, কুরবানি আলায় খুব অসুবিধা করছে তারা। তারার অসুবিধা করছে। তারা দাম, দাম, দাম তো গরুর দাম। হ্যাঁ? গরুর দাম। তারা লইতে পারেন না? তারা লইতে পারেন না গরু। যাই হোক, আমরা আছি বৈরাগী বাজার। চাচা, দাম অইছে নি? দাম অইছে নি? এগুলো তো আর বাজার লই আইলে মনে হয়। হ্যাঁ? বিকছে না নি? দাম করে দিবা না কিতা? কত হয় দাম? 60 হাজার দাম হয়, ও তো কাপারা। 60 হাজার দাম হয়। এটা ঘরর গরু নি, ঘরর? কিনা গরু নি? ওগু দাম কইয়া দেউক্কা, ওগু। ওগু নি? 50 নু? হ্যাঁ? 50 না নি? আরো 1000 দেবো। যাচ্ছে না, এগু যাচ্ছে না। যাচ্ছে না? না, না। না, এগু কুরবানি তা, এগু খামর। এগু 51 হাজার। এগু 51 হাজার দাম অইছে, তাই না নি? বিশ লাগি, বিশ লাগি। এ, কিতাবে? বাড়ি দে, বাড়ি দে, বাড়ি দে। বাড়ি দে, রোটি ভাই। বাড়ি দে রে, বাড়ি দে। কত অইছে? কত অইছে? আজকে গরু বিকের, তবে দাম সস্তা। ও বাটাও বিকের আগে। ও তো লাইন, লাইন গেছে কি একবারে দিলে সারিয়া দেখি দেবো। হ্যাঁ? গরু তো এটা তো বহুত দূরে গেছে গরু। কত গরু উঠছে নি? বাজারর অবস্থা কিতা আছে? ভালা নায় নি? দাম কম নি? গরু বেশি উঠি গেছে না কিতা? ইটা কত দাম হয় ওটা? 35 দাম করে নি? এটা 1.5 মনর উপরে অইবো। 2 মন গরু নি? দাঁত কটা? 35 টাকা দাম হয় 2 মন। 300 টাকা পড়ছে নি কেজি? যাই হোক, আসলে বাজারের অবস্থা তেমন ভালা নায়, আপনারা দেখরা। আমরা ইবায়দি প্রচুর দূর অই গেছে, অত জাগা তো আটিয়া যাওয়া অসম্ভব। হ্যাঁ, আজকে দিনেও আটিয়া অইতো নায়। ওলা অবস্থা নেই। মানুষ তো দেখা যায় আছে, হ্যাঁ? দাও, দোকান দাও। না, দূর, দোকান দাও, তিনখান দিতে আছে। হয়। হয়, হয়। যাই হোক, আপনারা ও দেখউক্কা, গরুর অভাব নাই। গরু কটা আপনার? গরু ভাই সাহেব 10টা। দাম দর কিলা হয়? বেচো না কেনে? ভাই সাহেব, বাটো যায় না তো। মানে হি দামও যার না? জি না। এখন কিতা করতায়? গরু রাখিলিবায়? 2000, 4000 করে দি দাম হয়। আজকে তো শেষ অওয়া, কালকে শেষ, আইয়া কাইল শেষ। আর 6 মাস ঘাস কাটমু ভাই সাহেব, কিতা করবা? লসে তো রাখিলিবায় নি গরু? আলহামদুলিল্লাহ। কটা গরু? 10টা নি? 10টা। রাখবায় কিলা 10টা? জাগা আছে নি? জাগা আছে ভাই সাহেব। তো গরু নি না ব্যবসার? এগুলা কিছু ব্যবসার, কিছু গরু আছে। গরু আছে। তো আর এবার লাভ করা অইতো না মনে হয়। না ভাই সাহেব, লাভ আর খুব কম। কম। যাই হোক, হ্যাঁ? লাভ ও লাভ না অইলে তারা গরু না, গরু তারা বেচেন না তো, লাভ অইলে। হ্যাঁ? ধান বাঁচতো না এবার? না ভাই, ওগুলো অবস্থা এবার। যাই হোক, গরু ও আসলে দাম সস্তা, যারা ব্যাপারী আছেন তারা আসলে, করোনার লাগি, হ্যাঁ? করোনা আইছে, আমরা সেন্টার অকল বন্ধ অইছে, গরু আনাইলে প্রতিদিন ও, বুঝছি, গরু স্টক অই গেছে। স্টক অই গেছে, আর দাম কইলাউক্কা। ওজন জিগাও আগে কতখান? কতখান অইবো মাংস? মাংস ভাই সাহেব 2.5 মণ। 2.5 মণ অইতো না। অইবো ভাই সাহেব, 2.5 মণ। অইতো না। 2.5 মণ না, 2 মণ ধরি আপনারা দাম করউক্কা। হয়। ভাইও কইছইন 2 মণর হিসাবে। হ্যাঁ, 2 মণর হিসাবে দাম কউক্কা আপনারা। 45 অইছে। 45 অইতো না, আর একটু বাড়তে অইবা। দেখো। দাঁত কটা রবো? দাঁতও দুইটা অইছে। ওই 45 অইলে আর সিট অইলে। না, গরু সুন্দর আছে, 45 বাড়তা না তাইন। আর একটু বাড়ি যাও। দেখো, আর থুড়া বাড়লে মনে হয় কাম অইযিবো। অইতো নায় নি? ও তো গা, অত সুন্দর গরুর দাম অয় 45। হ্যাঁ? এরা নেই। ইটা 45-এ বেচলে তো 5000 লস অইবো। বডির সাইজ ঠিক, বডির সাইজ ঠিক আছে, চিকচিক রাখে। 5000 উপরে লস অইযিবো নি? গেছে বাজার অইছে 55 দাম অইছে। একবারে ময়দার কালার রবো। ময়দার কালার। 10 কমি গেছে। এইবার তো খুব কষ্টত আছো, না নি? যাই হোক, গরুর দামর অবস্থা বেশি ভালা নায়, আপনারা দেখউক্কা। আর গরু উঠি গেছে, দাম অর নি? দাম অর অইলে তো বেচা দাম না। নিচেদি মারে নি? নিচেদি। ও, ওটা কত দাম অইছে? এটা তো 40, 45 দাম অয়। ওটা নি? জি। গাই নি এটা? ও, গাইও। দেখা। তো দেখাতে 45 দাম অয় এখানে। ও তো কইতাম কি দাম অয়। এগু কত বেচা লাগবো একবারে? 50, 52 বেচা লাগবো। এ তো 6-7 হাজার করে দি মারে। জি। আপনারা দেখউক্কা সিলেটের ম্যাগাজিন ইউটিউব চ্যানেলর ভিডিও। আজকে বৈরাগী বাজার, বিশ্বনাথ প্রাইমারি স্কুলর পূব সাইডে আছি। লাইন কই গেছে না, আমি নিজেও কইতে পারতাম না। কই? নতুন মসজিদের পাশে, পূর্ব পাড়া নতুন মসজিদের পাশে। পূর্ব পাড়া নতুন মসজিদের পাশে। নদার? না, নদার পূব সাইড। পূব সাইডে গেছে কি? জি। অত লম্বা নি? যে লম্বা, মানে সারা রোড একবারে আমি যদি এখন আটিয়া যাই, তে কত সময় লাগবো আমার? আপনার আরো 1 ঘন্টা লাগবে। এই গরুর ভিড়ের মাঝে আপনার 1 ঘন্টা লাগবে আরো। মানে গিয়া জাগাত পৌঁছিতে? জাগাত পৌঁছিতে। আর মানষর ঠেলায় আধা ঘন্টা যাইবা কি? বুঝছি। মানে গরু থাকি, যে মানুষ থাকি গরু বেশি। তাইলে বুঝরা তো আপনারা কত হাজার গরু উঠছে, কত হাজার গরু অইবো? প্রায় গরু 2 লাখর উপরে আছে। বাজারো? জি। আর কিনরা কয় লাখ আছইন? আর কিনরা তো হকলতা 1 লাখও নাই। ইতা মুখে মুখে মারছে এরারে। 50,000 অইবো নি? জি না, আরো কম অইবো। কিনরা? মুখ দি তারা তাবাইলে। নদার। এইবার এই রাস্তা কই গিয়া বার অইছে? একবারে কাদিপুর। কাদিপুর। চকর বাইপাস। চকর বাইপাস। চকর বাইপাস, চকর বাইপাস, ওই রাস্তা। যাই হোক, আপনারা দেখরা, আমরা আছি এই যে রাস্তাত, বিশাল বাজার। আর ইবায় তো আমরা একবার তুই আইছি বৈরাগী বাজার থাকি। জি, জি, জি। আমরা প্রায় 3 কিলোমিটার জাগা জুড়িয়া বাজার। এই বাজার অবস্থা পুরা দেখানি অসম্ভব। তবে আমরা অখন থাকি বুঝলাম যে আমরা বাড়িতে বাংলাদেশ সরকারে ইন্ডিয়ান গরু লামাইয়া। ইন্ডিয়ান গরু লামি গেছে নি? ও, লামাইলা নিতে কয় গরু? ও, কিতা খান, এটা তো ইন্ডিয়ান গরু। কোন গরু? ও, বলে। না ভাই, এটা ইন্ডিয়ান না। হ্যাঁ? ইন্ডিয়ান গরু লামলে বড় গরু লামলে বড়। ইন্ডিয়ান গরু, ও সাইজের ও। যাই হোক, আপনারা দেখউক্কা, আমরা নদার পর্যন্ত, বৈরাগী থাকি একবারে নদার পূর্ব পাড়া পর্যন্ত কিন্তু বাজার। না, এবার অত জাগা যাওয়া অইতো না তো। পূর্ব পাড়ার মসজিদ পর্যন্ত। হ্যাঁ। ও কোন যাইতে তো আধা ঘন্টা লাগবো। ও দেখউক্কা আপনারা, অনেক গরু। আপনারা বুঝরা নি বাজারর অবস্থা। দেখউক্কা, বাজারর অবস্থাটা আমরা দেখাইলাম। আপনারা গরু কিনে আসলে সিট করাইয়া নিবেন, সিট ছাড়া গরু নিয়ে বাইরে দেখান। বাজারে নিয়ে আসলে অন্যত্রে সরিয়ে দিন। আপনার বাচ্চাকে সুরক্ষা করার দায়িত্ব আপনার। দাম অই গেছে নি? দাম অইছে নি বা গরু? কত অইছে দাম? 1 লাখ দাম নি ওটা? কোনটা? এগু মনে করলে 10 সময় শোনালে তো না কিতা? প্রায় 1 লাখ টেকা অইবো গিলা বা। শোনা না অইলে মনে হয় চাচা। হ্যাঁ। দুইওটা নি? তা দুইওটা ঠিক আছে, তে দে, ঠিক আছে, দে। ছেলে দে। যাও, যাও, আটো। যাই হোক, দুইওটা 1 লাখ দাম অইছে, 50 হাজার করি, জানি? অয় না নি? দামে অয় না নি? আরো লাগে নি? আরো লাগবো। কিলা লাগবো তে ভাই? অখন বাজার কম। দুইওটা কতখান অইবো, চাচা? কতখান অইবো দুইওটা? মাংস, ওটা তো অইব 2 মন। 2 মন অইবো, আর ওটা অইবো 70 কেজি। ধরি লও 3.5 মন দুইওটায়। 3.5 মন 1 লাখ টেকা অয় না, নি? 4 মনর গরু তো, 5 মনর গরু 1 লাখ টেকা লওয়া যায় না, বড় গরু। যাই হোক, কুনু জনাই। চাচা, দাম অইছে নি ইটা? কত দাম অইছে? ওটা কইলা কত? ওটা নি? বেচতায় কত রে পুত? এর দূর ভাই, কত বেচতায়? 40 দর অই গেছে নি ওটা? বাজার তো খুব গরম লাগে। এগু 40 দাম অই গেছে, আর কিতা অইতো? ওটা নি? এগু বেচতায় কত দে? মাংস কতখান অইবো এটাত? 2.5 মন অইযিবো নি? বাজারর অবস্থা কিতা বুঝইন? খারাপ। গরু মনে হয় বেশি উঠি গেছে। চামচাও আছইন নি মাঝে? চামচার কাম কিতা? চামচার কাম লগে লগে আটা। 500 পাইবো। বুঝছি, চামচায় লগ লইছে নি বাজারো? হ্যাঁ? মানে একগু লগে গরু, চামচায় বাদ দিলে। বুঝছি, হেরা মানে হেরা বড়। হেরা বড়। বুঝছি, বুঝছি। ও যে ডাক্তার থাকি নার্স বড় আর কি ওভার। সব কিতা? আজকে ডাক্তার থাকি নার্স বেশি। হয়। যাই হোক। ইঞ্জেকশন দেওয়া থাকি সিলাই মারা বেশি। সিলাই মারা বেশি। সিগারেট বাদে খাও, ইটা ইন্ডিয়ান বিড়ি পুলিশে ধরবো দেখলে। হয়। ইনো তো আর রাখছে রে, ও। দেখি রে, ও হুরুত্তা হরো। ও দেখাই টাকার। ইটা দাম কত বা? দাম কত বা? না বা, 55 না। কত কইলাও? 40,000 টেকা রাখিলে। জি না। ওই তো নাই। ওই তো নাই। আচ্ছা, হোক, ওটা দেখি রে বাবা, ওটা আরো বড় আছে। এগু দেখি না ভাই, এগু দেখা। এটা 40,000 টাকা মারবে, দেবো। আরো কলা ভাই। এগু দেখা না, দেখি। কত লম্বা কেন এটা? ও, ফির সেফটা আছে, খলস বইবে। বিদেশি গরু নি? বয়স কতদিন হইছে এটার? 5 বছর হয়ে গেছে নি? দাঁত কটা? ও মন কতখান হইব? 6 মন হইব নি? দাম হইছে নি? কত হইছে? 1 লাখ 20 দাম হয়ে গেছে নি? বেচতা কত? 1.5 লাখ, না নি? যাই হোক, আপনারা দেখরা বাজারর অবস্থা খুবই খারাপ। আপনারা ও দেখউক্কা, গরু ইবাতে আটিয়া গেলে তো 3 দিন লাগবো মনে হয়। গরু নি? ক মাস লাগবো? ইবা যাইতে গেলে 1 মাস লাগবো আমার লাশ বাজার। গেলে ক মাস লাগবো? প্রায় 1 ঘন্টা লাগবো আপনার। বাজারর অবস্থা খারাপ, ওটা তো, এটা দাম হইছে নি? কত হইছে? চাচা, বলছো একবার। হ্যাঁ? ওটা নি? এই গাই না কিতা? গাই, এটা গাব, গাব গাই। বলদ 45 দাম হয়ে গেলা। কিতা করবা, বাজারে মারের। বাজারর অবস্থা খারাপ। বাজারর অবস্থা খারাপ। আর উঠতো না মনে হয় বাজার নাকি? না, বাজার উঠবার টাইম আছে। সম্ভাবনা কম। শেষ। ইবার কিতা বুঝইন, ইটা ঘরর নি গরু? ব্যবসায়ী অকল শেষ ইবার। ঘরর গরু। ওই এগু মাস্ক বেচের। মাইনষে গরু লইতো আর না, এগু মাস্ক লইয়া আছে পাগল। হয়, হয়। লইছো নি বা, লইছো নি? কত? 41। যাই হোক, 41,000। সাইডে কয়েকটা বড় গরু আছে দেখিয়ার আমরা। ও বড় গরু আছে, আপনারা কিনতে চাইলে আইতা পারবা বড় গরু। এগু কার? এগু কত মন ওজন অইবো? 4 মন অইবো। দাম অইছে নি? দাঁত কটা? চাইরটা। চাইরটা। নিজর ফালা নি না? ফালা, ফালা। কত বেচতা? 1 লাখ। 1 লাখ। 4 মন ওজনর গরু, দাম অইলো গি 1 লাখ টেকা। আপনারা দেখরা, ইটা কার? এগু চাচার নি? ইটা কয় মন অইবো? 5 মন অইবো নি? দাম অইছে নি? কত অইছে? বেচতা কত আপনে? তাইলে তো কাছাকাছি অইগেছে। 5 মন ওজনর গরু, 90,000 দাম অইছে, 1 লাখ অইলে বেচি দিবা। ফালা নি, ফালা? খুবই সুন্দর গরু, কালারও খুবই সুন্দর। দাঁত কয়টা? চাইরটা। চাইর দাঁতর গরু আপনারা দেখরা নি? মানে এক কথায় বাজারর অবস্থা একবারে খারাপ। এগু তো গত কুরবানিত 1 লাখ 20-র গরু আছে। পয়লা দাম অইছে 1 লাখ 20। দাম অইছিল নি পয়লা 1 লাখ 20? তাইলে তো অনে 30 নিচেদি দাম অর, 30,000 নিচেদি। বুঝইন নি, বাজার আজকে আরো লামি গেছে নাকি? আরো লামি, গরু তো উঠি গেছে বেশি। ইটা কার? অইয়া আপনার নি, ওটাও ঘরর নি? দাঁত কটা? দুই দাঁত নি? বয়স কত দিন অইবো ইটার? 2-2.5 বছর, তে বয়সও বেশি নাই। এগু দামও অইছে নি? দাম অইছে। কত অইছে? 90 অইছে না নি? এগু থাকি ওজন বেশি নি ওটাত? জাত ভালা নি? আর ওটা কিতা 1 লাখে বেচতা মনে অয় না কিতা? বেচবা না নি? যাই হোক, সুন্দর সুন্দর গরু আপনারা। আমরা সিলেটর magazine YouTube channel থাকি আপনারা ভিডিও দিরাম। আশা করি ভিডিওগুলা কপিরাইট করবা না। যারা কপিরাইট করে, এটা আইনত অপরাধ। আমরা শুধু ইউটিউব চ্যানেলর লাগি ভিডিওগুলা বানাই। কালাটা আপনার নি গরু? দামও অইছে নি? কিতা দাম অয়? দাম তো আপনার বাজার পড়ছে বুঝইন না নি। ক্রেতায় তার মাগনা নিতো আর বিক্রেতারে তার উচিত মূল্য পাইতো। এখন ওলা মাগনা দাম চলের। এগু কতখান ওজন অইবো? 4 মন অইবো। 4 মন অইবো। কত অইছে দাম? দাম 70,000 দাম অইছে। 70। আপনে কত না বেচলে বেচা যায় না? তো 75 থেকে 80 পর্যন্ত আছে। 75 থেকে 80। 75 থেকে 80, তাও বাজার লামানির কারণে না কিতা? লামানির কারণে। আর নায় তো বাজার ভালা থাকলে আরো বেশি বেচা লাগলো না। 90 বেচা লাগলো না। হিটা কতখান ওজন অইবো লালটা? 5 মন অইবো। 5 মন অইবো। দাঁত কয়টা? চাইর দাঁতর গরু 5 মন। ইটা 1 লাখ 15 নি দাম? দামও অইছে নি? 90 দাম অইছে। ঘরর নি গরু না কিতা? যাই হোক, আপনারা দেখরা আমরা আছি ঐতিহ্যবাহী বৈরাগী বাজার, বিশ্বনাথ, সিলেট। অনেক গরু আছে, প্রায় 50,000 গরু অইবো। প্রায় 1.5 মাইল জাগা জুড়িয়াও কিন্তু গরুর বাজার। আপনারা আউকা, বাজারো দেখিয়া দেখিয়া গরু কিনি লাউকা। আমরা আসলে বহুত জাগা আটি আইছি, বহুত জাগা দেখাইরাম আপনারারে। এদিকে গেলে তো আজকের দিন, হ্যাঁ, হ্যাঁ, এদিকে গেলে তো আজকের দিন যাইবোগি। আমরা ও পর্যন্ত আপনারার গেছ থাকি বিদায় নেই গি। ছোট গরু তো আর কত রবো দাম ইটা? কোনটা ভাই? ও লালটা? এটা তো 55 চাইরাম। চাইরা 55, দামও অইছে নি? দামও মোর। কত অইছে দাম? দাম 45। 45 অইছে, না? 45 ওলা। জি। ছোট গরুর দাম মনে হয় একটু বেশি আছে নাকি? জি, ছোট গরুর দাম একটু বেশি। ছোট গরু বিকেরও বেশি। ছোট গরু বিকের বেশি। মানুষ তো আর্থিক সংকটর লাগি ছোট ছোট মনে হয় এরকম। ছোট গরু নেয় বেশি। বেচছইন নি আপনি একটা? ও, পাঁচটা বেচছি। পাঁচটা? কিলা লাভ অইছে নি? অইছে নি ভাই? মোটামুটি, বেশি করা গেছে না? জি না। যাই হোক। পরিস্থিতি বেশি ভালা নাই, তার লাগি বেশি করা গেছে। আম্বা। যাই হোক, এবার কোনো পরিস্থিতি বেশি ভালা নাই। আপনারা দেখরা, ইটা দাম অইছে, কত অইছে? 1 লাখ? দুইওটা? বেচতা কত আপনে? 1.25, দুইওটা কয় মন অইবো ওজন? 5 মন। দাঁতিছে নি দুইওটা? 5 মন ওজন, 1 লাখ 25 বেচতা, 1 লাখ 10 দাম অইছে, না নি? 1 লাখ 10 দাম অইছে, যাই হোক। আমরা দেখিয়ার বাজারো ছোট গরুগুলা দামও একটু ভালা অর, খারাপ নায়। ও বা, বিকছে নি বা? ও চাচা, বিকছে নি ইটা? না দেখাইরায়? দাম দর চলের? আচ্ছা, আচ্ছা। সিলেট বৈরাগী বাজার থাকি আমরা এই গরুগুলা দেখাইলাম। আশা করি আপনারা দেশে বিদেশে যারা আছেন, বুঝতা পাররা যে আসলে বাজারর অবস্থা কিতা। আও ভাই, দেখি তো। দাম অইছে নি ইটা? কত অইছে আম্বা ইটা? ইটা কত দাম অইছে? দাম 85 হাজার অইছে। বেচতা কত? বেচলাম আমরা কিছু। ঘরর নি ইটা, ঘরর? জি, জি। দাঁত কটা? চাইরটা। চাইরটা নি? ওজন কয় মন অইবো? 3.5 মন অইবো, না নি? যাই হোক, 3.5 মন অইবো। দাম অইছে কত? 85 দাম অইছে, 90 অইলে বেচিলিবায়। পাইয়া পাইনি 90 বুঝো। আশা আছে নি? যাই হোক, আমি আশা কররাম না, কারণ বাজার তো মন্দা এর লাগি। গরু সুন্দর আছে আসলে, গরু বাজার হস্তা থাকার কারণে ভালা গরুগুলাও দাম কম অর। আর গরু বেশি উঠি গেছে বাজারো, বৈরাগী বাজার। আপনাদের সুপরিচিত বৈরাগী বাজারে বিশাল গরু ছাগলের হাট। নতুন মসজিদ, নগর পূর্ব পাড়া নতুন মসজিদ পর্যন্ত গরুর হাট। আপনারা দেখে দেখে গরু ক্রয় করবেন এবং চেক করাইয়া নেবেন। চেক ছাড়া গরু নিলে আপনি রাস্তার মুখে আমাদের ভলেন্টিয়ার আছে, গরু আপনার আসামে। আপনি কুরবানি দিবেন, আপনি গরু কুরবানি দিবেন, চেক ছাড়া গরু নেবেন না। যদি চেক ছাড়া গরু কুরবানি দেন, আমরা হাসিলদার আপনার কুরবানিতে অংশগ্রহণ আর কই যাইতাম ও চাই? চেক করাইয়া নেবেন। শেষ। এটার রেট হচ্ছে 1024 টাকা, ছোট 3 টাকা। হাসিল কর্তৃপক্ষ হতে আপনাদেরকে সুযোগ সুবিধা দেওয়া হচ্ছে। সুখবর হচ্ছে, আমরা খাও, কিতা করবা, গরম নু বেশি লাগে। ওলা সামসাই নি? সামসা লইয়া গেছে কি? মানে হিগুরে 10 হাজার লইয়া দিলে বলুন। যাই হোক, প্রিয় ভিউয়ার্স, আমরা চেষ্টা করলাম ঐতিহ্যবাহী বৈরাগী বাজার থাকি একটা ভিডিও দেওয়ার লাগি। আশা করি আপনারা যারা দেখছেন, বুঝতা পারছেন যে বাজারর অবস্থা আসলে ভালা নায়। আমরা আপনারারে দেখাইলাম বাজারর অবস্থা খুবই খারাপ। এটা দাম অইছে নি? কত দাম অইছে? হ্যাঁ? 60 দাম অইছে নি? বেচতা কত? 60 দাম অইছে গরুটা, অনেক লম্বা গরু, 3 মনর উপরে অইবো ওজন, কিন্তু দাম কম থাকার কারণে 60 দাম অর। যাই হোক, আমরা ওটাও বুঝাইলাম, আজকে বাজারর অবস্থা ভালা নায়, বাজারর গরুর দাম কম। ওই, আইছি, আপনে কই? কোনো আইছইন নি আপনে? কিতা দাম দর কিতা অইছে? দাম অর মোটামুটি ভালা। বিকছে নি গরু? বিকছে। কটা বিকছে? দুইটা। দুইটা বিকছে নি? লাভ অইছে নি না? মোটামুটি। হিলা করা গেছে না আশা অনুযায়ী? কিতা বুঝইন বাজারর অবস্থা? বাজারর অবস্থা মনে হয় ভালা আছে। ভালা আছে। মনে হয় ভালা অইতো না, কই এখন কইলা ভালা আছে। টয়লেটর রাস্তা হুকাইয়া উঠি গেছে। কিতা? টয়লেটর রাস্তা। ইগু আরো বড় বেমার। যাই হোক, আমরা কম্বল কইলে তো সমস্যা। ভালা থাকউক্কা, সুস্থ থাকউক্কা, নিরাপদ থাকউক্কা। আমরা অন্য বাজারগুলো, আমরা বিশ্বনাথ শপিং মল বা আজকে সিলেটর আরো বেশ কিছু বাজার দেখাইমু, আপনারা লগে থাকউক্কা এবং চ্যানেল সাবস্ক্রাইব করউক্কা। দোকান 20 টাকা, দোকান 20 টাকা। দোকান 20 টাকা, দোকান 20 টাকা।